여러분 안녕하십니까. 오늘은 장명, 계명에 대해서 강의를 드리겠습니다. 요즘 이름에 대해서 관심도가 굉장히 높죠. 신생아 이름도 옛날 같으면은 집에서 좋은 글자 찾아서 다 지었습니다만은 지금은 거의가 장명소에다 의뢰를 하지요. 또 계명도 많이 하는데 계명해서 잘 되는 사람이 굉장히 많습니다. 나도 계명을 한 이름입니다. 양성호가 계명했습니다. 본래 이름은 양성섭입니다. 맨날 섭섭할 때 섭이라고 설명을 해줘야 되기 때문에 하루 이틀도 아니고 매일매일 스트레스가 쌓입니다. 그래서 정부에서 국회에 통과를 했기 때문에 행복추구권이라는 이름으로 20여 년 전에 했기 때문에 그때 바로 계명을 했습니다. 그래서 계명을 하고 나서 굉장히 잘 되고 여기까지 올라왔죠. 또 다른 계명한 사람들도 계명해서 잘 됐다고 다들 와서 얘기를 합니다. 이름과 사주는 같지 않습니다. 이런 질문을 하죠. 이름을 바꾸면 사주가 바뀌냐? 사주는 바뀌지 않습니다. 사주 팔자라는 것은 선천적 기운을 갖고 태어난 것이고, 이름은 태어난 후에 이름을 갖기 때문에 후천적 기운입니다. 그래서 선천과 후천이 함께 만나서 선천은 속에 있기 때문에 나타나 있지 않기 때문에 음의 성기를 지녔고, 후천은 활동성이 왕성하고 매일 부르고 듣고 움직임이 크기 때문에 양의 성기를 지녔습니다. 그래서 양의 조화로서 인생을 살아가는 거죠. 그래서 사주의 운세가 매년 바뀌고 좋을 때 있고 나쁠 때 있지만, 운세가 나쁠 때 이름이 좋으면은 그 나쁜 운세를 견인해서 간다는 거죠. 그래서 이름이 더 좋으면은 사업도 잘 되고 돈도 잘 모이고 또 건강도 좋아진다. 이렇기 때문에 계명을 많이 하지요. 또 신생아 이름도 장명소에 의뢰를 하는 것이죠. 이름을 짓게 되면은 양, 오행이라는 것이 있습니다. 반드시 맞춰야죠. 음양이 기본이지 않습니까? 그 다음에 수리오행이라는 것이 있는데, 수리오행도 아주 중요합니다. 그거 수리오행 안 맞추면은 이름이 아주 나쁘죠. 그 다음에 자원오행이라고 글자를 맞추는 것인데, 자원오행도 맞춰야 되고, 또한 사주에 필요한 한자를 찾아서 지어야 되고, 또한 좋은 글자를 선택해야 됩니다. 발음이 아주 중요하다고 하지만 좋은 글자가 아니면 그건 나쁜 이름이죠. 또한 쓰지 말라는 글자가 있죠. 안 쓰는 글자, 이걸 불용한자라 이렇게 씁니다. 불용한자를 쓰면은 재수가 없고 하는 일이 안 되고, 또 살다가 잘 되다가도 망하고, 때로는 사망하게 되고, 때로는 감옥 가게 되고, 때로는 돈이 안 붙고 건강이 나빠지고, 이렇기 때문에 불용한자를 쓰지 말라는 거죠. 그래서 이러한 전체의 요소가 다 중요하지만, 그래도 그 중에서 매일 부르고 듣고 하기 때문에 발음이 가장 중요합니다. 이름을 장명할 때는 발음을 굉장히 생각하면서 글자를 찾게 됩니다. 그래서 발음이 굉장히 중요하죠. 집에서 감상적으로 이름을 함부로 지어서는 안 됩니다. 예컨대 태양이라는 이름이 많은데, 굉장히 많습니다. 또 신생아 이름 지을 때 가지고도 옵니다. 태양이라는 거 지어주세요 하고. 태양은 저 하늘에 있지 않습니까? 그래서 더 이상 발전해 나갈 수가 없어요. 떨어질 일밖에 없다. 그래서 그런 이름들은 짓는 것이 아닙니다. 그리고 클테자, 변형자 이런 것은 이름에는 짓지 않습니다. 불용한 자죠. 야구 선수가 태양이라는 이름이 3명을 봤습니다만은, 한 명은 21세인가 2세인가 20대 초반에 영구 제명됐죠. 어떤 사유로든 간에 이렇게 불행한 일을 당했습니다. 그래서 지금 현재 태양이라는 이름을 가지고 활동하는 야구선수 2명이 있는데, 이 방송을 들으신 부모님이나 본인들은 계명을 했으면 좋겠습니다. 계명하면 더 잘 되고 건강도 좋아지고 부상도 안 당합니다. 이렇게 기름이 높고 강하면 인복이 없고 되는 일이 없습니다. 그래서 노력으로 겨우 했어도, 겨우 어느 정도 수준까지 올라왔어도 결국 한 번에 무너지고 만다는 거죠. 그래서 강하게, 높게, 가득 차게 이름을 짓는 것이 아닙니다. 이름은 조금 부족한 듯하게 지어야 복을 많이 받을 수 있고, 그 중에서 듣기 좋고 부르기 좋고 호감 있고 좋은 글자,
이렇게 찾아서 짓는 것입니다. 또한 그 법칙에 의해서 수리오행, 자원오행, 음양오행, 또 좋은 글자, 사주에 맞는 그러한 글자 이렇게 찾아서 짓는 것입니다. 이름을 짓게 되면은 이제 그 돈을 받는 금액을 천차만별로 받습니다. 어떤 사람은 뭐 10만 원도 받고, 어떤 사람은 20만 원도 받고, 30만 원도 받고, 50만 원도 받고, 또한 강남에서는 100만 원짜리도 상당히 많습니다. 그런데 또 사기성으로 이름이 나빠서 이름만 고치면 잘 된다고 200만 원, 300만 원 받는 사람도 있습니다. 이런 것은 사기성이죠. 많이 준다고 좋은 이름이 아닙니다. 그러나 평생 동안 부르기 때문에 일정 금액은 지불해야 가치가 있는 겁니다. 그래서 서울을 기준해서 보통 30만 원이 현재 가장 많습니다. 그 정도면 적당한 순이라고 보십니다. 왜냐하면 평생 동안 부르지 않습니까? 그래서 그 정도는 가치가 충분하지요. 그러나 할인해서 하는 데도 있고, 저 같은 경우는 지금 할인해서 하고 있습니다. 이와 같이 이름의 가격을 받는 것도 천차만별이지만 그래도 경륜이 있고 오랫동안 그 경험이 있어야 이름을 잘 짓죠. 저 같은 경우는 수만 명의 이름을 지어왔습니다. 제가 45년 차인데 수만 명의 이름을 지는 그 노하우와 그 기술과 그 학력 그 학술과 그런 축적된 그런 노하우 그런 것이 있기 때문에 이름을 명품 이름으로 장명을 합니다. 여러분 이름이 좋으면 사업도 잘 되고 건강도 좋고 그렇습니다. 저도 개명했지 않습니까? 최고로 최고위까지 지금 이 계통에서 올라왔지 않습니까? 그래서 여러분 지금도 망설이고 계신 분은 주저하지 마시고 개명하시고 신생아 이름도 집에서 아무렇게나 그렇게 짓지 말고 장명소에 의뢰를 하시면 좋은 이름으로 장명을 해 드릴 겁니다. 오늘은 여러분 그 장명 개명에 대해서 또 신생아 이름 또 상호는 여러분 그 사업하는데 이름이 상호예요. 그 감상적으로 아무렇게나 이름을 지어서 많은 돈을 들여서 사업을 차렸는데 잘 안 되고 망하는 경우가 있습니다만은 상호도 굉장히 중요하고 빌딩 이름 그 밖에 뭐 이름들이 굉장히 많습니다. 예명 연예인들 이름 등 만일에 저에게 전화로 의뢰하시거나 찾아오시면은 성심성의껏 잘 지어드리겠습니다. 여러분 오늘은 그 장명에 대해서 강의를 드렸습니다. 내일 또 유익한 강의를 드리겠습니다. 여러분 감사합니다.